ญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรมคำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา บุญพาให้เราสุขี จะทำการใด นำใช้ในสิ่งดีๆ ทำให้ทานนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้าอริยสงฆ์เจ้าจุ๊ตนจุ๊องค์องค์ ได้เมตตาแผ่ปารมีมาปกเกล้าเกศา ปกป้องฮักษาครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนธรรมิกสหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี โยมป้อโยมแม่โยมปี้โยมน้องตังหลายตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุพระพุทธศาสนา คลื่นสีขาวเพื่อชาวประชาวัดบรรพตสถิต ซึ่งออกอากาศจากอาคารเลขตี้ 38 หมู่ตี้ 7 ต๋ำบลพิชัย อำเภอเมือง จังหวัดลำปาง ซึ่งก็เป๋นตี้ตั้งของวัดบรรพตสถิต ในเมตตาปารมีครูบาอาจ๋ารย์ต้านพระมหานพดล สุวรรณเมธี เจ้าของสถานี ผู้อำนวยก๋านสถานี ได้ตั้งสถานีขึ้นมาเชื่อมร้อยเครือข่ายคลื่นสีขาวเพื่อชาวประชา เพื่อประโยชน์ในก๋านเผยแผ่พระพุทธศาสนา น้ำธรรมคำสอนขององค์ชินวรสัมมาสัมพุทธเจ้า จากครูบาอาจ๋ารย์พระสงฆ์เผยแผ่พระพุทธศาสนา นิกสถานี วันนี้ก็ได้มาดูแลสถานีวิทยุนะ ได้ดูแลสถานีวิทยุตี้วัดบรรพตสถิตของเฮาตี้นี่นะ มาคอยดูแล มานะ เปลี่ยนห้องทำงาน ปกติห้องทำงานอยู่ตี้ห้องส่ง แล้วก็เสียงมันดัง ศรัทธา เสียงข้างส่ง ก็เลยดูว่า เออ อย่างใด ทีแรกก็แป๋งห้องสำนักงาน แต่ว่ายังบ่เสร็จเตื้อ คนทำงานก็จะทำงานแล้ว เลยเอามาตี้ห้องรับแขก ก็เป๋นห้องกระจกอีกห้องนึ่ง วิทยุดับละ เออ เกิดอะหยังขึ้น วิทยุดับ น้องนัทสถาพร สุธาคำเนาะ เออ ได้ยินว่าวิทยุดับ อ้าว น้องนัทเป๋นอย่างใดต๋อนนี้แน่ นี่ทดลองเครื่องดับเลยกะ เออ ทดลองเครื่องใหม่นะ น้องสมจิต อินทรวิจิตร แจ้งมาว่าวิทยุดับนะ น้องนัทว่าอย่างใด เกิดอะหยังขึ้น วิทยุดับ ต๋อนนี้ว่าอย่างใดเอ่ย เพราะอะไรถึงดับนะ ต๋อนนี้ดับก่อนะ สถานีได้หรือยัง วิทยุดีหรือยัง อันนี้มาทดลองเครื่องใหม่นะ ศรัทธา ตะกี้ก็ทดลองกั๋นเรียบร้อยแล้ว ต๋อนนี้น้องนัทว่า น้องสมจิตว่าวิทยุดับนะ ต๋อนนี้ดีแล้วยัง ต๋อนนี้ดีแล้วยัง สมจิต อินทรวิจิตร รับชม น้องนัทสถาพร สุธาคำ อ้าว สาธุ โอ้ ท่านอาจ๋ารย์ครูบาเจ้า ท่านครูบา 40000 นะฮะ เข้ามาชมเหมือนกั๋น ต๋อนนี้โอเคแล้วยัง น้องนัทสถาพร สุธาคำ อ้าว น้องนัทติดต๋ามอยู่เนาะ น้องนัทแก้ไขก็แล้วกั๋น ตะกี้มีญาติโยมว่าวิทยุดับเนาะ ยังบ่ดี เกิดอะหยังขึ้นเนาะ เกิดอะหยังขึ้นหรือเปล่า ก็บ่ฮู้หยังเนาะ เอา น้องนัทลองแก้ไขดูก่อนเนาะ ตางวิทยุดับ แต่ว่าสัญญาณตี้วัดฝายหินน่าจะดีอยู่ วัดฝายหินนี่ ตุ๊ป้อเอาไมค์ขึ้นผิดก่อครับ บ่ได้ผิด ตะกี้ก็ขึ้นอยู่ ขึ้นไมค์ก็ขึ้นอยู่ ตะกี้เฮาใจ๊ไมค์ของช่องตี้สอง อ๋อ ไมค์ช่องตี้หนึ่ง ต้องเอาเสียงช่องตี้สองลงกา ใจ๊ไมค์ของช่องตี้สอง น้องนัทเอาไมค์ ก็ไมค์ใจ๊ของไมค์ของช่องตี้สองอยู่แล้วนะ ตะกี้เฮารันเครื่องช่องตี้สองไว้ เอาอย่างใด เดี๋ยวเปิดหนึ่งไหม เปิดเครื่องตี้แล้วตุ๊ป้อจะไปใจ๊ในห้อง น้องนัทลองเปิด น้องนัทลอง อ่ะ คุยกับน้องนัทก่อนเน้อ ศรัทธาญาติโยม แน่ มีปัญหา ระบบเป๋นอะไร ตะกี้ทดลองก็บ่มีหยังเนาะ ทดลองต๋อนบ่เป๋นหยังนะ อ้าว ขออนุญาตเน้อ ศรัทธาเจ้า บ่เป๋นหยังเนาะ อดเอา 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 ก็มีปัญหาอย่างใดเอ่ย ขอเช็คกำ น้องนัทสถาพร สุธาคำ อ้าว อยู่ไหนเล่า นัท น้องนัท ใช้ไมค์ตั๋วตี้หนึ่งเหรอ ยังตุ๊ปี้เจ้า ยังเงียบ ใช้ไมค์ตั๋วได้ไหม ช่องสาม บ่าเดี่ยวนี้ช่องไมค์เหรอ ไมค์ช่องสามเหรอ ช่องสาม อ๋อ น่ะ อ๋อ ต้องสไลด์ช่องสาม ตะกี้ลูกบอก เออ โอเค โอเค เจริญปอน วัดฝายหินดีเนาะ วัดฝายหินโอเคเนาะ โอเค สาธุจ้า จ้า อ้าว ศรัทธาญาติโยม ต๋อนนี้เนาะ มีปัญหาเรื่องอันหยังก็ เรื่องนะ ไมค์ ความเข้าใจ๋ตี้อาตมาคิดว่าขึ้น บ่ต้องขึ้นไมค์ก็ได้ แต่ปรากฏว่า เปิ้นต้องขึ้นไมค์ เอาละเนาะ เวลาล่วงเลยมาเป๋น 17 นาที เอา วันนี้ก็สวดมนต์ไหว้พระต๋ามปกติ กราบพระพร้อมกั๋นเน่อ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อะภิปูชยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชยามิ อิมินา สักการะนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาณปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ กราบพร้อมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทธัง วะทันตัง ศิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง ศิระสา นะมามิ กราบสาม สังฆัง วะรันตัง ศิระสา นะมามิ ศรัทธาญาติโยมต้านสาธุชนตังหลาย ขอสุมาอภัย มีความพลาดตางเทคนิค อันใจ๊เครื่องในก๋านออกอากาศใหม่เนาะ ความจริงว่าบ่มีปัญหา แต่ว่าคนคอนโทรลผิดไปเนาะ ลืมขึ้นไมค์ ลืมขึ้นตั๋วไมค์ ตะกี้อู้กับลูกบ่าวว่ามีช่องตี้หนึ่งกับตี้สองตี้เขียนไว้นะ ถ้าตุ๊ป้อจัดหื้อขึ้นช่องตี้สองเน่อ เอียะ นะ อู้กั๋นกับช่องตี้หนึ่งกับตี้สอง และช่องตี้สามตี้จะขึ้นไมค์นั้นบ่ได้อู้กั๋นนะ ก็เลยว่านึกว่าขึ้นแต่อั้น มันก็คือไมค์ตี้ตั้งปกติไว้ว่ะ แต่บ่ใจ้เนาะ ย่อมมีอะหยังตี้ใหม่ๆ ก็ย่อมมีความผิดพลาดเป๋นธรรมดา ศรัทธาญาติโยมตังหลาย เอาละ วันนี้ปบปะกั๋นก็เป๋นวันศุกร์นะ วันสุดท้ายของสัปดาห์ หลายคนก็คงจะได้พักผ่อน อยู่กับบ้านกับจองแล้วนะ แต่ส่วนใหญ่ป้ออี่แม่ตังหลายเกษียณแล้วก็ได้พักแล้วเนาะ อยู่กับบ้านกับจอง ได้ฟังธรรมะยามค่ำยามแลง หลายคนหลายต้านติดต๋ามตางเฟซ ตางยูทูบนะ เข้ามาทักทายอู้จ๋ากั๋นในเฟซบุ๊กไลฟ์ หลายคนหลายต้านอยู่ อ้าว ในความเจื้อตางพระพุทธศาสนา คนดีผีคุ้มครอง ตี้คนดีเตวะก็ฮัก มนุษย์ก็ฮัก เตวดาก็ฮัก เรื่องราวของมนุษย์กับเตวดานี่ก็เกี่ยวข้องกั๋นมา มาเมินนานเนาะ เปิ้นว่าความชั่วความผิด หรือว่าอะหยังต่างๆ นั้น ดีนั้นไปตี้ไหนเนี่ย ก็มักจะมีคนจ้วยเหลือ คนบ่จ้วยเหลือก็เตวดาจ้วยเหลือ ด้วยบุญด้วยกุศลด้วยความดีตี้ทำ มีเรื่องราวตี้ถูกบันทึกในพระไตรปิฎก ย้อนกลับไปสมัยตี้พระพุทธองค์ประทับอยู่ตี้เมืองสาวัตถี ก็มีป้อก๊าคน เป๋นอุบาสก อุบาสกผู้ใก้เข้าใก้พระรัตนตรัย ผู้นับถือพระรัตนตรัยเป๋นตี้เปิ้งเป๋นสรณะ เป๋นคนขยันทำมาหากิ๋น ทำมาหากิ๋นไปก๊าไปขาย เปิ้นก็มีงัวล้องัวใส่บรรทุกล้อ มีล้อมีเกวียนเนาะ บรรทุกสินค้าไปขาย ในต่างบ้านต่างเมืองก็มีล้อเกวียนอยู่หลายเล่ม หลายเล่มเกวียน เดินทางไก๋ไปขายของเถิงต่างบ้านต่างเมืองอยู่เป๋นประจ๋ำ ศรัทธา ระหว่างเดินทางไปค้าไปขาย ปะพระสงฆ์องค์สังฆเจ้าก็ทำบุญ ปะคนยากคนจ๋นก็เหลือ เอาข้าวเอาน้ำ เอาอาหาร เอาเสื้อผ้าหื้อนะ ปะสัตว์สิ่งหิ่งห้อย สัตว์น้อยสัตว์ใหญ่ตี้ลำบากก็จ้วยเหลือตลอดทาง ได้ทำบุญทำตานไปตวย ก๊าขายไปตวย แล้วก็เขาเป๋นคนฉลาด เวลาขายของ เอาของบรรทุกของจากเมืองตั๋วเองไปขายต่างบ้านต่างเมือง ขายแล้วก็หาเซาะซื้อตี้บ้านเมืองของตั๋วเองบ่มีกลับมา เอามาขาย ทำอย่างนั้นเป๋นปกติ ศรัทธา ขายของหมดแล้วก็กลับมือเปล่าไปเซาะซื้อเซาะหาสินค้าต่างเมือง ใส่เกวียนใส่ล้อ กลับมาเต๋มคันอีกรอบนะ เท่ากับว่าไปก็ได้ กลับก็ได้ ศรัทธา บ่ได้กลับมือเปล่า ตั้งใจ๋ไปขายของตี้เมืองสาวัตถี แต่ระหว่างทาง ศรัทธา ด้วยทางตี้ทุรกันดารเนาะ ล้อเกวียนมันเก่าชะแลแก่ชรา เดินทางเมิน มันคร่ำคร่าแล้วนะ ต่างบรรทุกของนักนะ ก็เกิดเรื่องบ่คาดฝันขึ้น เก เกวียนเล่มนึ่งในบรรดาเกวียน 20 30 เล่มเกวียนตี้ไปตวยกั๋นนั้นเกิดเพลาหักนะ ศรัทธา ก๋างป่าก๋างดงเสียอย่างนั้น ไปเซาะหาช่างหาศาลาตี้ไหนก็บ่มี ซ้ำไปบ่ปอ ตั๋วเองก็บ่ได้ตำเตรียมครัวมือไปตวย ศรัทธา ขว้างไม้ขว้างมือ ครัวมือของตั๋วเองก็บ่มี นี่ เกิดปัญหานะ เยียะอย่างใดเต้านะ ป้อก๊าเกวียนก็มากุมขมับตั๋วเอง เอ๊ะ จะเยียะอย่างใดดี ล้อเกวียนก็หัก เพลาก็หักไป มีปัญหาจะเยียะอย่างใดดีนะ แต่ระหว่างตี้มีปัญหาอยู่นั้น ศรัทธาญาติโยม มีชายคนนึ่งนะ ถือขวานถือผึ่ง ผึ่งนะ เปิ้นเอกผึ่ง ถือผึ่ง ผึ่งนี่คือเครื่องมือตี้ใจ๊ถากไม้ชนิดนึ่ง ถือเครื่องมือ มีเครื่องมือในก๋านตี้ไปเอาไม้ในป่า มีเครื่องไม้เครื่องมือติดตั๋วไปตวย เดินตางเข้าป่ามา เพื่อจะไปตัดไม้ พอดีมาเถิงในสถานตี้แห่งนั้น ก็หันป้อก๊ากำลังทุกข์ใจ๋กับเกวียนตี้พังอยู่ พอดิบพอดี ชายคนนั้นกึ๊ดในใจ๋ว่า ป้อก๊าคนนี้มาลำบากอยู่ก๋างดง เพราะเกวียนนั้นเพลาหักเนาะ ศรัทธา เกวียนนั้นเพลาหัก ด้วยใจ๋ตี้มีเมตตานะ อยากจะจ้วยเหลือ เขาก็เลยลงมือไปหาไม้มาท่อนนึ่ง เอามาเหลามาทำเป๋นเพลานะ ทำเป๋นเพลา พอจะประคับประคองเกวียน ล้อเกวียนนั้นไปได้นะ ศรัทธาญาติโยมก็เอาไปใส่ไปเปลี่ยน เปลี่ยนเรียบร้อยนะ ก็ปรากฏว่าล้อเกวียนนั้นก็เดินได้ต่อไป เรื่องน่าจะจบลงด้วยนะ ศรัทธา แต่ว่ากาลเวลาผ่านไป ชายคนใจ๋ดีคนนั้นก็สิ้นอายุขัยไปนะ ชาวคนนั้น อยู่ไปก็เมินเข้าก็เสียชีวิตไป สิ่งตี้เขาได้ทำ เป๋นคนตี้มีน้ำใจ๋ มีจิตอาสา ทำคุณงามความดีมาตลอด บุญกุศลตี้เขาทำนั้นนะ ศรัทธา ทำหื้อได้ไปเกิดเป๋นภูมิเตวดา เตวดาตี้สิงสถิตอยู่ต๋ามพื้นดินนะ อยู่ในดงตี้เขาเคยจ้วยป้อก๊าไว้นั้นนะ เป๋นภูมิเตวดา พอมาเป๋นเตวดาแล้ว เขาก็มาพิจารณา ย้อนดูกรรมดีของตั๋วเองตี้ได้ทำไว้ ก็มีกรรมเนี้ยได้มาปรากฏนะ เกิดขึ้น เขาได้จ้วยเหลือผู้เป๋นอุบาสกคนนึ่ง คนดีคนนึ่ง พูดเถิงพระรัตนตรัยเป๋นตี้ปึ้ง เขาจึงมากึ๊ดว่า โอ้ คนตี้เฮาได้จ้วย เป๋นคนตี้มีบุญอยู่เหมือนกั๋น แล้วก็ด้วยบุญตี้เฮาจ้วยเหลือเขานั้น ทำหื้อเฮาได้มาเป๋นเตวดา คืนนึ่งเตวดาต๋นนี้ก็เดินตางไปตี้เรือนของป้อก๊าคนเดิม ต้องเดินอย่างเฮานะ ศรัทธา เดินตางหมายเถิงว่าไปอะเนาะ โดยฤทธิ์ของเตวดา ภูมิเตวดานี้ทำได้ ได้ไปยืนอยู่ ด่า เหาะไปแล้วก็ไปยืนอยู่ตรงประตู๋บ้านของป้อก๊าคนนี้ แล้วก็ทำเป๋นบทกวีขึ้นว่า ของตี้หื้อไป ผลบ่ได้กลับมาเป๋นสิ่งตรงๆ แต่ผลอย่างอื่นตี้น่าปรารถนาน่าใคร่กลับมีมากยิ่งกว่า เพราะฉะนั้นจงหื้อทานเถิด แล้วท่านจะพ้นจาก และความฉิบหายตังหลาย ถ้าจะได้ประสบสุขทั้งชาตินี้ชาติหน้า เพราะฉะนั้นนะ ขอจงตื่นเถิด อย่าประมาทเลย ศรัทธาญาติโยม เตวดา หันบุญของตั๋วตี้จ้วยเหลือนะ คน แล้วก็ทำหื้อคน ตนเองได้เป๋นภูมิเตวดา ก็บอกว่า โอ้ ของตี้หื้อไป ก๋านจ้วยเหลือคน ก๋านหื้อทานอย่างต่างๆ นั้น ศรัทธา อย่างเปิ้นหื้อตานข้าวน้ำโภชนาอาหาร อุทิศ หื้อกับคนตี้เปิ้นล่วงลับมรณาไปสู่ปรโลกไปนา ทานนั้นย่อมจะไปเถิง แต่ว่าสมมุติเฮาหื้อกับข้าวไปเนี่ย มันก็บ่ได้ปรากฏเป๋นกับข้าวเป๋นอาหารอย่างตี้เฮาหื้อไปหรอก เขาจะเป๋นอาหารอันเป๋นทิพย์ สิ่งตี้เปิ้นต้องก๋าน ต้องก๋านกิ๋นหยังก็ได้กิ๋นต๋ามตี้เปิ้นต้องก๋าน เป๋นอาหารทิพย์เนาะ อย่างในกรณีนี้นะ ช่างไม้คนนี้ได้จ้วยเปิ้นทำกิจกรรม ไปจ้วยเปิ้นถากเพลาแป๋งเพลาหื้อ ทำหื้อเปิ้นได้ไปก๊าไปขาย กลับไปบ้านไปเมืองปลอดภัย ด้วยบุญนั้นนะ ส่งผลหื้อเขาได้ไปเกิดในวิมานตี้ดี เป๋นภูมิเตวดา เปิ้นก็จึงมาบอกว่าของตี้หื้อไป ผลบ่ได้กลับมาเป๋นสิ่งนั้นตรงๆ หรอกนะ บอกว่ามันได้เป๋นว่าหื้อไปจ้วยเปิ้นแป๋งรถ ล้อนี่ มันจะได้หมายความว่าสิ่งตี้จะได้เป๋นบุญมาจะเป๋นรถล้อนะ มันเป๋นบุญตี้ทำหื้อเปิ้นไปมีความสุข ภูมิเตวดานะ บ่ได้เป๋นอย่างนั้นหรอก แต่ว่าผลอย่างอื่นน่าปรารถนาน่าใคร่กลับมีมากยิ่งกว่า อันนี้ศรัทธา เฮาหื้อตาน เฮาจ้วยเหลือคนนี้ บุญตี้เฮาหื้อตาน บุญตี้เฮาจ้วยเหลือคน มันจะเป๋นบุญมาหื้อเฮาได้เสวยสุขนะ เฮาหาความเป๋นผู้บ่มีโรคก็จะได้เป๋นผู้บ่มีโรค เฮาปรารถนายังทรัพย์สมบัติก็จะได้ทรัพย์สมบัติมากกว่าสิ่งตี้เฮาจ้วย มากกว่าสิ่งตี้เฮาหื้อไป เตวดามาเตือนว่าทั้งชาตินี้ทั้งชาติหน้า ท่านควรจะหื้อตาน จงเป๋นคนอย่าประมาท จงเป๋นผู้ตื่นรู้อยู่เสมอ อย่าประมาทเนาะ ศรัทธา อันนี้เตวดามาเตือน ในความหมายนี้ ไทยธรรมก็คือสิ่งของตี้ถวายหรือบริจาค มันบ่ได้ย้อนกลับมาเป๋นของชิ้นเดิมในโลกหน้า แต่กลายเป๋นผลอย่างอื่นตี้น่าปอใจ๋ยิ่งกว่าหลายเท่า ขอแค่หื้อตานนะ ท่านก็จะได้ด้วยวิธีใดด้วยวิธีหนึ่งแน่นอน เทวดาบอกเหตุผลต่อว่า พอหื้อตานแล้ว คนเฮาจะป๊นจากทั้งทุกข์และความ ทั้งในชาตินี้และชาติหน้า และเพราะทานนั่นเอง เฮาจะได้สุขทั้งสองอย่าง ก็คือสุขในปัจจุบัน และสุขในสัมปรายภพ เป็นประโยชน์ทั้งต่อตนเอง และก็ผู้อื่นคนรอบข้าง ส่วนคำว่าจงตื่นเถิด ประมาท เทวดาหมายถึงหื้อตื่นตั๋ว ตื่นตั๋วขวนขวายในก๋านหื้อตาน ในก๋านหื้อตาน เตรียมสิ่งของหื้อพร้อม แล้วก็อย่าละเลยในเรื่องนี้ ก็ที่จะต้องพูดย้ำถึงสองครั้ง ก็เพราะความเอื้อเฟื้อห่วงใยตี้มีต่อป้อก๊าคนนี้นั่นเอง ฝ่ายป้อก๊าเมื่อรุ่งสางสว่างแจ้งแล้ว เสร็จภารกิจส่วนตั๋วแล้วก็เดินทางกลับไปถึงกรุงสาวัตถีต๋ามลำดับ พอถึงวันตี้สอง เขาก็เข้าเฝ้าพระศาสดา ถวายบังคมแล้วก็นั่ง ณ ตี้ควรกับตั๋วเองข้างนึ่ง แล้วก็เล่าเรื่องเตวดาตี้มากลางดึกทั้งหมดหื้อกับพระพุทธเจ้าฟัง พระพุทธองค์ทรงรับเรื่องนี้มาเป๋นเหตุ เรียกว่าเหตุเกิดนะ อัตถุปัจจเหตุ คือเหตุก๋านตี้มาของก๋านแสดงธรรม แล้วก็ทรงแสดงธรรมตี้ประชุมผู้พร้อมเพรียงกั๋น เทศนาครั้งนั้นก็เกิดประโยชน์แก่มหาชนตังหลาย ศรัทธาญาติโยม อี่ป้ออี่แม่ เรื่องเล็กๆ นะ อย่างก๋านช่วยเหลือซ่อมเกวียนหื้อคนแปลกหน้ากลางดง ก็กลายเป๋นกฎแห่งกรรมส่งผลไกลเถิงภพหน้า หื้อกับคนตี้ช่วยเหลือนั้น ถ้าศรัทธาญาติโยมตังหลายอยากจะฮู้ว่า เฮาทำนี้ไปแล้วจะได้บุญอย่างใดนะ ก๋านจ้วยเหลือคนนี้นะ อย่างจ้วยเหลือซ่อมล้อซ่อมเกวียนนี่ ทำหื้อได้เกิดเป๋นภูมิเตวดา แล้วก็อนาคตไปหน้าต่อไปแหมนี่ ภุมมะเตวดาต๋นนี้ ถ้าหากกลับมาเกิดเป๋นมนุษย์นะ ไปตี้ไหนก็จะมีคนจ้วยเขาอย่างนี้นะ ตลอดทุกภพทุกชาติ จะสังเกตหันว่าคนเฮานี้บาง ตี้บอกว่าตกน้ำบ่ไหล ตกไฟบ่ไหม้ เมื่อเวลาตี้เฮาได้รับความลำบาก ศรัทธา มันจะหันบุญตี้เฮาเกยทำ มันจะกลับมาหาเฮา เฮาเกยจ้วยเหลือเขาเนี่ย หื้อข้าว หื้อน้ำ หื้ออาหารอย่างต่างๆ นี่ แก่คนก็ดี แก่สัตว์ก็ดี นี่ วันนึ่งลำบากด้วยเรื่องอาหารก๋านกิ๋น เดินต้าเดินตางไปเนาะ โอ้ อาหารกิ๋น หรือว่าอาหารมันหมดมันเสี้ยง ประสบความทุกข์จากเรื่องราวอะหยังต่างๆ ถ้าเฮาเกยจ้วยเหลือคน เกยจ้วยเหลือสัตว์มาก่อน มันจะมีแรงดึงดูด มันจะทำหื้อคนตังหลายอยากจะมาจ้วยเฮานะ ศรัทธา นี่ อาตมาภาพต๋อนตี้เดินธุดงค์ธรรมยาตราเพื่อก๋านศึกษาปี๋แรกปี๋นึ่ง ครั้งแรกตี้เดินนี่ โอ้ มีความกังวลว่าเส้นทางบางตี้นั้น มันผ่านป่าผ่านเขาหลายกิโล 50 กิโลนี่ใจ๊เวลาประมาณ 2 วันนะ 50 กิโลคือ 2 วันกว่าจะทะลุไปเถิงพื้นตี้ตี้มีบ้านคนอาศัยอยู่ เอ๊ะ จะได้กิ๋นบ้าง เดินไปนะ ศรัทธา ก็มากึ๊ดในใจ๋ว่าเฮาก็ทำคุณงามความดีมานักนะ จ้วยเหลือคนมาหลาย มันไปห่วง ได้กิ๋นก็อดเอากั๋นเนาะ ปฏิบัติธรรมไปตวย ก็เดินไป ศรัทธา ออกจากตี้พักก็เดินไป บ่ได้เดินเข้าหมู่บ้านนะ บางเตื้อบางตี้มันก็จะมีปากตางเข้าหมู่บ้านอยู่ ในใจ๋อยู่ อธิษฐานในใจ๋ว่าจะบ่เข้าไปในหมู่บ้าน เข้าไปในชุมชน จะเดินถนนเนี่ย ได้กิ๋นก็กิ๋น บ่ได้กิ๋นก็บ่กิ๋นมันนะ ตั้งใจ๋อย่างนั้น ถ้ามีบุญคงได้กิ๋นทุกมื้อทุกวันน่ะ เดิน ถ้ามีบุญน่ะ บุญมันบ่ ก็บ่เป๋นหยัง อดทนเอา จะได้ฝึกฝนความอดทน แต่ว่าทุกวัน ศรัทธา ตี้เดินไปนั้นนะ มักจะบ่มีปัญหานะ น้ำดื่มก็ดี อาหารก็ดีนี่ อย่างตี้ว่าเส้นทาง 50 กิโลนี่บ่มีบ้านคนเลยอะนะ ตี้อยู่ระหว่างทางนะ ความจริงก็ปากทางเข้าหมู่ก็มี ถ้าจะเดินเข้าหมู่บ้าน แต่มันก็ไก๋อยู่ แต่อาตมาบ่เดินเข้าไปไง เดินถนนไปเรื่อยๆ ถนนตางหลวงซูเปอร์นั่นแหละนะ ไปเรื่อยๆ ส่วนใหญ่นะ เดินไป โอ้ ปอจะหมดเวลาบิณฑบาตแล้วเนาะ ต๋อนเดินไปนั้น จะ 8 โมงแล้ว วันนี้สงสัยบ่ฉันหยังแล้วนะ 8 โมงต้องเก็บบาตร 8 โมงปุ๊บอาตมาก็ผ่อเวลาละ 8 โมงปุ๊บเก็บบาตรใส่ถุงเลยอะ บ่อยากผิดวินัย 8 โมงก็เก็บนะ บางครั้งบางทีก่อนเถิง 8 โมงเนี่ย ประมาณ 2-3 นาทีเนี่ย มาแล้วเตวดา ติ๊นติ๊นเนี่ย ศรัทธา ติ๊นก็ฮู้เลยเนี่ย มีคนจะใส่บาตรนะ บางเตื้อก็คือขับรถมาจอดข้างหน้า ลงมา มีข้าวกล่อง มีหยังมาถวายอย่างเงี้ย บางเตื้อก็เป๋นอันรถ 10 ล้อ อาตมาเกยได้ถามรถ 10 ล้อคนนึ่งว่า เอ๊ะ ทำอันโยมหันอาตมาตี้ไหนหรือ เถิงได้อันซื้อกับข้าวมาตวย อ๋อ บ่ใจ้ครับอาจ๋ารย์ ผมเดินสายนี้ประจ๋ำ แล้วก็มักจะเจอพระธุดงค์อยู่เป๋นประจ๋ำเหมือนกั๋น ผมจะมีกับข้าวไปแวะตลาดซื้อกับข้าวเพื่อหื้อตั๋วเก่าตวย แล้วซื้อมาอีกหลายชุด ถ้าปะพระก็จะได้ถวายยามเจ๊าครับว่ะ โอ้ เป๋นว่าเป๋นอั้น ศรัทธา ก็อนุโมทนาบุญหื้อเปิ้น แล้วก็หลายครั้งเดียวตี้ 10 ล้อติ๊นติ๊น แล้วก็ลงมาใส่บาตรนะ ครั้งทีเดียว ต่อเดินไปก็บ่ อู้เถิงว่าความลำบากเรื่องอาหารบ่มีนะ แม้กระทั่งน้ำเนี่ย พอจะหมด จะหมด เออ สงสัยจะได้ซื้อน้ำละวันนี้ กึ๊ดกำเดียวมาแล้วนะ อาตมาจึงเจื้อว่า ถ้าเฮาตั้งใจ๋นะ เฮาตั้งใจ๋ทำอะหยังสักอย่างตี้เป๋นประโยชน์นะ ศรัทธา บุญกุศลตี้เฮาตั้งใจ๋ แล้วก็บุญกุศลตี้เฮาเกยจ้วยเหลือคนอื่น จ้วยเหลือคน จ้วยเหลือสัตว์อะหยังต่างๆ มาก่อนนะ ซึ่งเฮาบ่ได้หวังว่าจะได้รับความจ้วยเหลือหรอก เฮาจ้วยเพราะความสุขตี้ได้จ้วย แต่ว่ามันจะย้อนกลับมาหาเฮาเมื่อเถิงเวลาคับขัน เถิงเวลาจ๋ำเป๋นเนาะ อย่างในเรื่องนี้นะ ตี้เตวดา นายช่างคนนั้นไปปะใส่ล้อใส่เกวียนตี้เปิ้นฮักนี่ โธ่ ถ้าบ่มีช่างไปปะนี่ก็ตุ๊กใจ๋ เพราะของจะเอาไปใส่อันเกวียนกั๋นอื่นก็บ่ได้ มันก็เต๋มตุ๊กนะ ต้องซ่อมแล้วก็จะซ่อมอย่างใด บ่เอาเครื่องมือไปตวยเลย เออ เนี่ย อย่างใด มันก็บังเอิญอย่างนั้น อันนี้เป๋นบุญเปิ้นกั๋นเนาะ เป๋นบุญเปิ้น แล้วก็เตวดาต๋นนั้นเนี่ยก็ได้บุญจากก๋านจ้วยเหลือนั้นน่ะ บุญอื่นก็บ่มีนักเต้าใดอ่ะ กึ๊ดแล้วก็มีบุญตี้จ้วยเหลืออุบาสก ผู้เถิงพระรัตนตรัยเป๋นสรณะนี่แหละ จึงเป๋นบุญตี้หื้อเปิ้นมีบุญมากนะ ก็ได้ย้อนกลับมาเตือนชายคนนี้ว่า ท่านจงเป๋นบ่ประมาทเถิด เป๋นผู้ตื่นรู้ตื่นตั๋ว หมั่นหื้อตาน หมั่นจ้วยเหลือคนอื่นว่าอั้น มาเตือนมาบอกแหม ทั้งๆ ตี้เปิ้นก็เป๋นอุบาสกพระรัตนตรัย เตวดาก็คงบ่ฮู้เนาะ ว่าอุบาสกคนนี้เป๋นอุบาสกคนดี เถิงพระรัตนตรัยเป๋นสรณะ เป๋นตี้ปึ้งอยู่ ศรัทธา อ้าว ก่อนจะเปิดสายหื้อศรัทธาโยมป้อโยมแม่ได้มาอู้มาจ๋ากั๋นในวันนี้เนาะ ก็ประชาสัมพันธ์งานของอันวิทยาลัยสงฆ์นครลำปางเนาะ เปิ้นจะมีก๋านหล่อเทียนพรรษาในวันตี้ อาทิตย์ตี้ 26 อาทิตย์หน้าเนาะศรัทธา อาทิตย์ตี้จะเถิง บ่ใจ้เตื้อ อาทิตย์หน้า หล่อเทียนพรรษาตี้วิทยาลัยสงฆ์นครลำปาง ก็ประชาสัมพันธ์แจ้งหื้อทราบว่า ศรัทธาอยากจะไปร่วมบุญนี่ เปิ้นมีแผ่นเตียนหื้อปู๋จา ไปเขียนจื้อเสียงเรียงนาม ไปปู๋จาเอา แล้วก็เอาร่วมไปหล่อเตียนไปเปิ้น แผ่นเตียนอยู่ตี้ 39 บาทนะ แผ่นเตียนตี้ 39 บาท ส่วนอีกอย่างนึ่งก็จะมีผ้าอาบน้ำตี้เปิ้นจะเอาถวายพระสงฆ์องค์สังฆเจ้านะ นิสิตวิทยาลัยสงฆ์ แล้วก็ตลอดเถิงเปิ้นจะเอาเตียนไปถวายต๋ามวัดต่างๆ ในพื้นตี้เก้าวัดเก้าวานะ อย่างวัดลำปางของเฮา ก็จะได้เอาผ้าอาบน้ำฝนไปตวยเลย ไปถวายตวย ผ้าอาบน้ำฝน 99 บาทเนาะ ส่วนอันแผ่นเตียนก็ 19 บาท แล้วก็ใผตี้อยากจะไปร่วมบุญโรงทาน จะเอาโรงทานไปนะ ก็สามารถแจ้งไปตี้วิทยาลัยสงฆ์นครลำปางได้เนาะ อาตมา หรือว่าอยากจะร่วมบุญตวยอาตมา ซึ่งอาตมาจะเอาโรงทานก๋วยเตี๋ยวไป ต๋อนนี้สองสามคนละตี้เป๋นเจ้าภาพก๋วยเตี๋ยวตวยนะ แจ้งมาตี้อาตมาได้เนาะ เอาก๋วยเตี๋ยวไปจ้วย ซึ่งก็ไปกู้ปี๋อะ ศรัทธา เอาไปจ้วยกู้ปี๋เนาะ ไปหื้อก๋ำลังใจ๋ครูบาอาจ๋ารย์ ผู้บริหารวิทยาลัยสงฆ์ เอาไปเลี้ยงศรัทธาญาติโยมพุทธศาสนิกชน โยมป้อโยมแม่ตี้ไปร่วมนะ กิจกรรมตวยกั๋นครั้งนี้ตวย ก็ตี้ไปกั๋นน่ะเนาะ เอาข้าวห่อไปตวยจิ่มก็ได้ สำหรับศรัทธาเฮาตังหลายเนี่ย ห่อข้าวไปกิ๋นตวยกั๋น น้ำพริกพ่อง ผักนึ่งพ่อง ผักลวกพ่อง แก๋งผักแก๋งไม้เนาะ หน้านี้ผักเยอะเนาะ หน่อไม้ก็ออกนะ ไปกิ๋นข้าวเป๋น กิ๋นข้าวน้ำจ้ำข้าวตอนตวยกั๋น เสร็จกิจกรรมแล้วก็กลับบ้านนะ บ้านนี้เอา บ้านฟ่อนไปหนึ่งคันเจ้านะ บ้านฟ่อนนี้มีโรงทาน ต๋ำบ่าต้องนะ ต๋ำบ่าต้องข้าวเหนียว โอ้ ดีเนาะ ดีอร่อยเนาะ น้องสมจิต อินทวิจิตร ใผจะร่วมบุญกับน้องสมจิตก็ได้นะ เปิ้นจะเอาส้มต๋ำนะ ส้มบ่าต้องเนาะ ต๋ำส้มบ่าต้อง ก็มี อาตมาจะมีก๋วยเตี๋ยวกับ ญาติโยมก็จะทำของหวานไปตวยเนาะ นะ ใผจะร่วมบุญตวยกั๋นก็เอาไปเนาะ แจ้งตี้วิทยาลัยสงฆ์ตวยก็ได้ ถือว่าบ่แจ้ง แต่ว่าต้องใจ๋จะเอาไปก็บ่ต้องห่วงเรื่องตี้ตั้งตี้หยังเนาะ เปิ้นจัดอยู่แล้ว ทุกปี๋มีคนร่วมเอาโรงทานไปเยอะอยู่เหมือนกั๋นนะ แล้วอีกตี้นึ่งนะ ศรัทธา บ้านวัดแพะไตเนาะ วัดแพะไต ท่านอาจ๋ารย์พระครูปัญญาพนารักษ์ ปัญญาพนารักษ์เนี่ยก็ วัดแพะไต วัดแพะไต วัดแพะไตเปิ้นจะมี วัดแพะไตเปิ้นจะมีอัน ปัญญาวชิโรภิกขุ วัดแพะไตเปิ้นจะมีอันตั้งธรรมหลวงนะศรัทธา ตั้งธรรมหลวงเตศน์มหาจาตินะ ตั้งธรรมหลวงเตศน์มหาจาติ วันตี้ 25 กรกฎาคมเป๋นต้นไป จัดดา 26 นะ นักศีลบุญร่วมทำบุญหล่อเตียนพรรษาตลอดทั้งวัน และพระสงฆ์สวดมนต์ตั๋น 27 ถวายปัจจัย ถวายภัตตาหารเช้า 26 26 เปิ้นจะมีตั้งธรรมหลวงอี้นะ โอ้ เป๋นหล่อเตียนโดศรัทธา หล่อเตียนพรรษาเนาะ หล่อเตียนพรรษาในวันตี้ 26 26 เนาะ วันตี้ 26 เหมือนกั๋น ตรงกั๋น ว่าจะไปจ้วยอาจ๋ารย์ บ่ได้ไปละ วันตี้ 26 แล้วก็วันตี้ 26 ก็มีซอจากทีมงานของรวมศิลปินล้านนานะ เก่งวัชรินทร์ แล้วก็จูขี้เมียง ชวนพิษ เจียงตา แล้วก็สิงห์แก้ว แม่จันทร์ ลำจวน ดอยเต่า หื้อชมตลอดวันตี้ 26 ตรงกั๋นเนาะ มาได้ไปปู๊นละ เพราะวันตี้ 26 จะได้จ้วยตี้วิทยาลัยสงฆ์นครลำปางเนี่ย เอาละ ศรัทธาเปิดสายสำหรับศรัทธาญาติโยมตี้จะโทรเข้ามา ก่อนเปิดสายแล้วก็จะประชาสัมพันธ์ตี้ศรัทธาหื้อฮอมมาตวยเนาะ วันนี้ก็ไปบิณฑบาตบ้านน้ำโท้ง นายคมขัน จันทิพย์นะ ลูกบ่าว เปิ้นได้ถวายทานมา ได้อุทิศไปหื้อสมบูรณ์ 50 นายคมเนตรนะ จันทิพย์ อุทิศไปหื้อดาบตำรวจสกล จันทิพย์ นายกิตติพงษ์ จันทิพย์ อันนี้ 200 บาท แม่แก้ว โทนาบุตร ทำบุญมา 500 บาท แม่อำไพ วินสืบ พร้อมครอบครัว ร่วมบุญโรงทานก๋วยเตี๋ยว 100 บาท นายสวง นางจันฉาย นายจิรกิจ บรรพบุรุษ นางสาวสุนันทา ตายุนา ได้ถวายปัจจัยมา 200 แม่สมศรี แม่สมศรีนะ บ้านนากวมใต้ ถวายปัจจัยมาแหม 100 นะ ร่วมบุญก้าน้ำก้าไฟ แม่อำไพ เทวินสืบ ถวายร่วมบุญหล่อเตียน 100 แม่แจ่มจันทร์ กองแก้ว พร้อมครอบครัว ถวายผ้าอาบน้ำฝนหนึ่งผืน แม่แจ่มจันทร์ กองแก้ว พร้อมครอบครัว ร่วมบุญหล่อเตียน นายคมคเนตร ทำบุญผ้าอาบน้ำฝน 100 หล่อเตียน 50 แม่อำไพ เทวินสืบ พร้อมครอบครัว ทำบุญผ้าอาบน้ำฝนหนึ่งชุด บาท อ้าว สาธุอนุโมทนาเนอะ อ้าว ญาติโยม วันนี้วันศุกร์ พรุ่งนี้วันเสาร์ พรุ่งนี้ก็จะไปเจียงใหม่เนอะ พรุ่งนี้จะมีธุระไปเจียงใหม่เนาะ ไปค้าง ไปเพลตี้บวกค้างสันก๋ำแปง โยมแม่มาลัยนะ โยมแม่ฟองทอง โยมแม่บัวหลั่นนะ พรุ่งนี้ปะเนอะ บวกค้างสันก๋ำแปง จากนั้นจะไปฮับเอาของตี้บ้านของโยม ไปฮับเอาของเก่า ศรัทธา มีตู้เย็น มีทีวี มีหลายคนอยู่นะ แล้วก็ครูเกษณี ชัยเทพ ผู้ประสานมา แล้วก็โยมแม่ตี้อันหลังสนามบินตวย ก็จะได้ไปแวะหา เอาของเก่านะ เป๋นขยะออมบุญ ในโครงก๋านขยะออมบุญ ตี้อาตมาภาพได้ทำโครงก๋านขยะออมบุญนะ เพื่อจะเอามาเป๋นก้าใจ๊จ่ายก้าน้ำก้าไฟสถานี สถานีมันจะต้องมีเรื่องต้องทำอยู่เรื่อยๆ เนาะ วันนี้ก็ได้ปรับปรุงห้องทำงาน ซื้อสงซื้อสายอะหยังหลายสตางค์ วันนี้ก็เอาปัจจัย เอาสตางค์หื้อน้องนัท ไปซื้อข้าวซื้อของมา เพื่อจะมาปรับปรุงห้องทำงาน ห้องส่ง ห้องออกอากาศใหม่ หื้อมันพร้อมตี้จะออกอากาศหื้อศรัทธาญาติโยมได้ฟังอย่างสบายใจ๋เนาะ อ้าว เปิดสายแล้ว สายจะได้รับปิงบ่ลางปิดเสียงอย่างไว้ก่อน เออ บางเตื้อไปหลำปิดเสียงเปิ้นไว้นะ ศรัทธา อ้าว ศรัทธาญาติโยมลองผ่อเนาะ 0808844173 เนาะ 0808844173 แม่สมศรีนะ ตะกี้อยู่วัดฝายหินโทรมาว่า โอ้ วัดฝายหินได้ยินชัดเจนดีเนาะอาจ๋ารย์นะ ขอบคุณ หลายคนหลายท่านติดต๋ามนะ ฟังต๋ามเฟซบุ๊กไลฟ์เนาะ อันนี้ใผเปิ้นบุญฮอมบุญมา เปิ้นฮ่วมบุญมา นายบุญชู อุตตโม ฮ่วมบุญหล่อเตียนมา 100 บาท ปี้น้องจากบ้านวังเป๊าเนาะ เจริญปอนแม่นวลยอดคำปาน เจ้า ไหว้สาเจ้า วันนี้เสียงชัดดีก่อ เสียงชัดเจนดีเจ้า อ๋อ ชัดเจนดีเนาะ เจ้า วันนี้ตุ๊ลุงแดงเปิ้นจัดอันอบรมประชาชนบนดอยหื้อเหรอ อ๋อ ตี้วัดพระปานน่ะ หล่อเตียนตวยเนาะ นี่นะ เออ มันจัดหื้อนะ บนเทศน์เดชน่ะ อ๋อ เจ้า ดีก่ะ เตียนจะไปน่ะ เจ้าแม่ เจ้า แม่ก็ไปเหมือนกั๋นนี่นะ จ้ะ เออ ตุ๊ลุงฮู้ก่ะ บ่ฮู้แม่ ฮู้ก็บ่ได้ไปกั๋น เปิ้นมาบอกข้ามัน ภายใน งานภายในเนาะ จะบอกก็ต่อเมื่องานขึ้นสีขาวก็อย่างกั๋น ลุงแดงน่ะ เออ สาธุแม่ บุญรักษา เจริญปอนแม่ย่าแก้ว เจ้าแม่ เจ้า ฟังอยู่เด้อ ฟังอยู่ก้า เออ นอนฟังอยู่เด้อ นอนฟังอยู่ สบายดีเนาะ สบายนอนฟัง เจ้า ไปก่ะ หื้อน้องปาไปก่ะ วิทยาลัยสงฆ์นี่มันจะไก๋ไปแอ่วเน่อ วิทยาลัยสงฆ์นี่มันจะไก๋ไปแอ่วเน่อวัน เจ้า โอ้ ได้ก่ะ ขอใจ๋เถิง ขอใจ๋เถิง เจ้า สาธุนาย่า รักษา เจ้า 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 แม่เป๋นก๋ำลังใจ๋เน่อ เจ้าแม่ เจริญปอนแม่สุแก้ว เจ้า กราบไหว้สาเน่อ ต้านพระมหาเจ้า กราบไหว้พระโตย ได้ฟังน้ำธรรมกำสอนโตย แม่สุแก้ว บ้านศรีละพร ศรีเตี้ย บ้านโฮ่งละปูนเน่อ ฟังค่ำยามแลงเนี่ย เจนดีเน่อเจ้า คลื่น 98.75 วัดห้วยตองสาครนะเจ้า สาธุ ขอบคุณแม่เน่อ เจ้า กราบไหว้สาเน่อ สาธุ สาธุเน่อเจ้าเน่อ แม่สุแก้ว อันนี้ปี้น้องบ้านโฮ่งละปูนเน่อ ศรัทธา แม่บนอุบลวรรณ เตชะนันตา ร่วมบุญผ้าอาบน้ำฝน 100 บาท อ้าว สาธุเน่อ เอาไปฮอมปู้นเลยเน่อ เอาไปฮอมวันตี้ 26 เลย คุณโยมอุตตโม ร่วมบุญหล่อเตียน 100 บาท ขอบคุณน้องสมจิตเป๋นสะพานบุญ ขอบคุณศรัทธาปี้น้องทุกคนทุกท่านตี้ติดต๋ามไลฟ์สดไปตวยเนาะ ออกอากาศไปตวย แล้วก็ไลฟ์สดไปตวยศรัทธา ไลฟ์สดสำหรับคนตี้เปิ้น สถานีวิทยุในพื้นที่บ่มี เปิ้นก็อาศัยฟังจากไลฟ์สดไปเนาะ ตะกี้ปี้น้องตางเมืองฝางก็เข้ามาติดต๋ามนี่เนาะ คุณโยมกัน ไชนา จากอำเภอฝางก็ได้โทรมา ขอบคุณนักๆ เน่อ อ้าว แม่จันนวล แม่จันนวล ชัยราชนะ แต่เจ๊าโทรมานะ ปี้น้องจากสันป่าตอง ก็เดือนกันยาเน่อ แม่จันนวล เจริญพร แม่ละอ่อนอุ่นใจ เจ้า แม่ฟังเด้อ เจ้า แม่ ข้าวแล้วก็ฟัง เจ้า นั่งกิ๋นข้าว สบายดีเนาะ เจ้าเอแม่ ได้เจ็บได้เด้อลูกเด้อ เจ้า บุญนัก โอ้ ทำบุญทำแต๊ทำบ้ากับบุญนัก บุญล้ำบุญจูเนาะ เจ้าเอแม่เจ้า เด้อ นี่แม่ได้สัก จ้า พอดีได้ 86 แล้วเนาะ เออ น่ะ ได้มา เออ สัก เอาสัก 120 เอาสัก 120 เอาละ อย่างนั้นน้อยเอ็ดน่ะ เออ เออ น้อยเอ็ด น่ะ ก็เอาละ อ๋อ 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 มานั่งขอว่า แม่ย่า แม่ยาย ขอถ้าน้องก็เด้อน่ะ จ้า ถ้าน้อย จ้า มาใค่หัวว่า จ้า สาธุจ้า จ้า ขอบคุณเจ้า สาธุจ้า อ้าว แม่แก้วกันทะวัง อันนี้ก็อยู่ใก้กั๋นหั้น ไหว้สาเด้อ ฟังอยู่เด้อ เจ้าเอแม่ ดังบ่ลือเด้อ เป๋นหยัง ติดไว้นักๆ เดี๋ยวจะไปเก็บเอาคนเดียว ก็ได้บ่ฮู้เนาะ จ้า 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 สาธุ ย่า บุญรักษา อ้าว เวลาหมด หมดเวลาแล้ว ศรัทธา แม่พวงทอง มหาวงศ์ วันพูกไปเชียงใหม่ บอกค้างเจ้า โดยแต๊ก็ไปแต๊เนาะ เจ้า บอกแม่บัวลันจิบ แม่บัวลันเนาะ แม่บัวลัน ป้อบุญนะ แม่เตียมนะ บุญนะ เปิ้นเตียมของเก่าไว้หื้อตวยอีกว่ะ เครื่องไฟฟ้าหลายอย่าง วันพูกปะกั๋นโยมแม่ วันพูกปะกั๋นเนาะ นะ ตี้หลายเครื่องอยู่ว่ะ แสงเดือนวงงาม เจริญพร อ้าว เวลาหมดแล้วเนาะ ศรัทธา เวลาหมดแล้วก็ขอนำรายการจากลาไปด้วยเวลาเพียงเท่านี้เนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เจ้าแม่ ได้กระได เป็นโรค เปรียบเทียบเขาเทียบเรา ใครมองให้งามช่างเขา แต่เราก็คือดอกบัว โพธิมณี ปะโมทิตา จายตานา นะมะเหสิโน ชโย ปิ พุทธัสสะ สิริมะโต อะยัง หิมะโต ปะ ชโย อุงโค ชยุงโพ ท่านกำลังฟังสถานีวิทยุพระพุทธศาสนา คณะสงฆ์อำเภอฝาง ต่อจากนี้ไป ขอเชิญท่านรับฟังรายการธรรมะ